มื้อนี้ก็เฮ็ดกับข้าวนะคะ ไปกินอยู่หม่องเฮ็ดงาน ก็มานั่งผัดไก่อยู่นอกบ้านค่ะ บ่อยากผัดอยู่ในบ้านเนาะ เพราะว่าเครื่องผัดกลิ่นมันก็สิแฮง มาค่ะ มาค่ะทุกคน กินข้าวเด้อบัดนี้ พักเบรก วันเสาร์เนาะ ลูกค้าหลายหลายอยู่ข้างในหั่น เกือบแม่นเครื่องน็อก ลูกค้าก็หิว เฮาก็หิว กินก่อน แซ่บ ผัดเครื่องในไก่นะคะ นี่ เฮ็ดกับข้าวมากินอยู่เฮ็ดงานก็ได้ประหยัดเงินไปอีกนะคะ ประหยัดค่าใช้จ่าย แต่ก็ได้กินของที่เฮามักพร้อม นี่ แซ่บ